สาวเฒ่าแอบมักบ่าวรุ่นน้อง อายุต่างกัน คันสิเปรียบได้ก็ส่ำลูก ส่ำกับลูกกับแม่พู้นล่ะ อายุความที่ห่างกัน แต่ว่าก็เคยแต่งงานมาแล้วเดะ สาวเฒ่านี่ เลิกลากับผัวไปหลายปี บ่มีลูก บ่แม่นที่บ่มีลูกน่ะ เพราะว่าผัวน่ะเอาลูกไปเลี้ยงเอง ตัวเองก็อยู่ตามลำพัง จักหยังเป็นหยังมาวันหนึ่ง แอบมักบ่าวรุ่นน้อง อายุน้อยกว่าเจ้าของหลายคัก คนรู้จักกันต่างก็เว้าเป็นเสียงเดียวว่า โอ้ย มาเสียคนญ้อนเด็กน้อยตอนเฒ่าซั้นบ่เจ้า เด็กน้อยเขาสิตั๋วเอา บัดเทื่อเขาบ่ฮักเจ้าของจริง อยู่มาวันหนึ่งเขาถิ่มหนีเสียจั่งใด มาปอกมาหลอก บัดนี้แหละ เบิดโตแท้ๆ คือลาวก็ทำงานเก็บเงิน เพื่อหวังว่าบั้นปลายชีวิต สิพอได้พึ่งพาอาศัยเงินเก็บที่เจ้าของสะสมมานั่นล่ะ วัย 50 ปี อ้าว บ่แม่นว่าน้อยๆ เด้ วัย 50 ปี แต่ว่าบ่าวรุ่นน้องนี่ก็เบิ่งนิสัยใจคอก็เป็นตาดีอยู่ เป็นตาพึ่งพาอาศัยได้ในบั้นปลายชีวิต ลาวก็คิดแบบนี้เนาะ หรือลาวฮักเขาหลายบ่ ลาวตัดสินใจว่า เออ จั่งใดก็จั่งใดวะ บัดถ้ามันดี ของแบบนี้มันบ่แน่นอน มันบ่ได้ขึ้นอยู่กับคำเว้าของคนดอก คนเฮามันก็มีดีมีชั่ว ขนาดคนรุ่นราวคราวเดียวกัน อยู่นำกันมาก็ยังอยู่บ่รอด ก็ยังได้ฮ้างได้ปา ที่ได้เลิกกับผัวนี่ เพราะผัวไปมีเมียใหม่เด้ ไปมีเมียใหม่แล้วก็หอบลูกหนีจากเมีย แรกๆ ก็บ่เอาไปดอก ไปๆ มาๆ ก็มานำเอาลูก ว่าเมียนี่เลี้ยงลูกบ่ใหญ่แท้ อนาคตบ่มี ว่าเจ้าของมีฐานะกว่าอิหยังจั่งใดจั่งซี้นะ มีงานมีการทำดีกว่า มาเอาลูกไป เออ คือก็เลยได้อยู่คนเดียวมาตามลำพังจั่งซี้เนาะ หนุ่มบ่าวรุ่นน้องเนี่ยก็ดูมีใจ ดูมีใจ ดูว่าชอบว่าฮักคือกันจั่งซี้ ก็เปิดใจคบกันมา ก็เลยแบบว่า เออ ถ้าเกิดว่าต่างคนต่างมีใจแล้วจั่งซี้ เอา ก็ถือว่ามาใช้ชีวิตคู่อยู่นำกันซะ ลาวก็บ่ให้แต่งดอก ฝ่ายหญิงเนี่ยลาวก็ตามจีบมานานนี่ ฝ่ายหญิงได้เริ่มก่อน ฝ่ายหญิงตามจีบมานาน แล้วบ่าวรุ่นน้องนี่ก็อกหักมาหลายรอบ สาวรุ่นเดียวกันถิ่มแล้วถิ่มอีก ลาวก็บ่แม่นคนที่ว่าหน้าตาดีอิหยัง แต่ว่าคือว่านั่นล่ะ อยู่กับคนรุ่นเดียวกัน มันบ่ไป แบบว่ามันบ่ไปไสมาไส มันไปบ่รอด นายก็เลยคิดน่าจะแบบว่าเปลี่ยนคบต่างวัยเบิ่งดูจั่งซี้นะ สองคนสานสัมพันธ์กัน แบบว่าสามารถที่จะมาใช้ชีวิตคู่อยู่นำกันได้จั่งซี้นะ เปิดใจอยู่นำกัน ฝ่ายหญิงว่าบ่ให้แต่ง คันว่าใจตรงกันก็คือมาอยู่นำกันเลยจั่งซี้แหม แต่ว่าคือฝ่ายชายน่ะก็ให้ของขวัญ เออ ให้ของขวัญเป็นสร้อยคอ เออ เป็นสร้อยทอง ฝ่ายหญิงอะ บาทหนึ่งว่าซั่น คือว่านั่นล่ะ ความคิดของคนเนาะ บางคนก็ว่า เออ มันมาล่อเอาเนาะ บาทหนึ่งก็สิเป็นของมันคือเก่านั่นล่ะ ก็ว่าคนที่บ่มองบวกก็บ่เด้ คนที่ลบก็คือลบตลอดนั่นแหละ บ่ให้กำลังใจกันจั่งซี้นะ แต่ว่าลาวก็ว่า เออ เชื่อใจซึ่งกันและกันจั่งซี้ ก็มาอยู่นำกัน อยู่นำกัน ด้วยแบบไปไสมาไสนี่ คนสิทักลาวว่าเป็นลูกปั๊ด เขาว่า เอา เจ้าจะเอาลูกชายมาอยู่นำบ่ เพราะว่าลูกลาวเนี่ย ผัวจะเอาไปตั้งแต่น้อย ตั้งแต่น้อยๆ ก็บ่ได้มาหาแม่เลย คนก็เห็นไปไสมาไสนำกันจั่งซี้เนาะ นั่งรถซ้อนท้ายกันไป เอา เจ้าเอาลูกมาอยู่นำ ลูกมาอยู่นำบ่ยาย จั่งซี้แหม เออ คนจะถามจั่งซี้ ลาวก็ว่า โอ้ ผัวตั๋ว ลาวว่า เอ้ย บ่แม่นลูกเด้ ผัว ลาวว่า โอ้ย คนก็แซวแหน่ เว้าหยอก เอาแกมอีหลีเนาะ เว้าเล่นแหน่ อีหลีแหน่ จริงแหน่ เล่นแหน่นั่นนะ ว่า โอ้ย ได้ผัวเด็กน้อยเนาะ เออ เป็นจั่งใดล่ะ ดีบ่ จั่งซี้นะ คนก็แซวเล่น ลาวก็อมยิ้มไปจั่งซี้เนาะ ส่วนผัวลาวน่ะก็สิบ่ค่อยเว้า เป็นคนเงียบๆ เป็นคนเงียบๆ บ่เว้าหลาย เป็นคนแบบเคร่งขรึมนะ เออ แต่ก็หน้าตาบ่ได้ดีอิหยังมากมาย แต่นิสัยใจคอเท่าที่เห็นนี่คือ ก็เป็นตาดีอยู่ แล้วหนุ่มคนเนี่ยจะเป็นคนหมู่บ้านเดียวกัน เป็นคนต่างหมู่บ้าน บ่แม่นว่าอยู่หมู่บ้านเดียวกัน ซึ่งคนที่แบบว่าเห็นเนี่ยก็สิบ่คุ้นเคยนะ เว้าง่ายๆ บ่คุ้นเคย แล้วก็สิบ่รู้จักพื้นเพว่า เออ เป็นคนจั่งใด เป็นคนแบบใดจั่งซี้เนาะ คือผัวใหม่เมียใหม่มันก็ดีนั่นล่ะ เอ้า คนก็มองว่า เออ มันก็ดี เออ ถ้าเบิ่ง ถ้าเบิ่งมันสิออกลาย มันสิน้ำตาเช็ดหัวเข่า ส่ำเฒ่า มึงถ้าเบิ่งก็แล้วกัน คนก็มองว่าจั่งซี้ ลาวก็ใช้ชีวิตอยู่กันไป ในช่วงเวลาผ่านไปหลายเดือนนะ หลายเดือนก็เห็นว่าผัวนี่ก็ดีอยู่ ช่วยงานช่วยการ คือเว้าง่ายๆ ว่าพร้อมอกพร้อมใจกันทำมาหากิน พอลาวไล่ผัวจั่งซี้ ลาวก็ไปรับจ้าง รับจ้างแบบว่าทำงานในสวน เป็นสวนยาง เออ เว้าง่ายๆ ว่ากรีดยางจ้าง ใช้ชีวิตเป็นปกติคือผัวเมียคนอื่นแหละ เพียงแต่ว่าอายุลาวมันแบบว่ามันข้ามรุ่นแรงจั่งซี้เนาะ แต่ว่าลาวก็บ่แม่นว่าสิเฒ่าแบบตูบสูบเฒ่าไปเบิ่งบ่ได้เด้ ลาวก็วัย 50 ก็จริง แต่เป็นคนที่ดูแลเจ้าของ เป็นธรรมดาคนอยู่โตคนเดียวมันก็ต้องดูแลเจ้าของแม่นบ่ ดูแลทั้งผิวพรรณและก็ร่างกาย จิตใจ หน้าตา ทุกอย่างแม่นบ่ มันก็ต้องมีอิหยังที่แบบว่า เออ ดูสวยๆ งามๆ บ้าง บ่ทรุดโทรมจนแบบว่าเฒ่าแล้วเฒ่าเลยนั่นนะ เออ สิเบิ่งแล้ว อยู่นำกันบ่ถึงปี เบิ่งแล้วผัวนี่เฒ่ากว่าเมียอีก เออ สิเฒ่ากว่าเมียอีก เมียยังแบบว่าผู้หญิงเนาะ ผู้หญิงเฮาถ้าดูแลตัวของดีนี่ จะไม่ดูแก่จนเกินไปเด้ ถึงแม้ว่าอายุสิหลายก็ตาม แล้วทีนี้ผู้ชายน่ะ คือแบบว่าถ้าแก่แล้วก็แก่เลยนั่นล่ะ เออ ไป มันสิต่างกันอยู่ที่ผิวพรรณ แล้วทีนี้อยู่กันย่างเข้า 1 ปีผ่านไป พอ 1 ปีผ่านไป คนก็แบบตะลึง ตะลึงในแบบว่าในตัวผัวลาวนะ เพราะว่าหลายคนนี่เว้าคักแล้วว่า ถูกถิ่มแท้ หมอนี่ถืกเด็กน้อยหลอกแท้ ถืกผู้บ่าวส่ำน้อย หลงเด็กน้อย โอ้ย เบิดโตคักๆ คนก็ว่า ลาวละดูแบบว่าฐานะดีขึ้น เอา เชื่อบ่ บ้านที่เคยทรุดโทรมเก่าๆ เนาะ ดูมีสีสัน แต่งเติมโน่นนี่นั่น ด้วยความที่แบบว่าพร้อมอกพร้อมใจกันทำมาหากินเลี้ยงดูกัน เออ สิ่งที่บ่เคยมีก็เห็นมี บ้านแบบว่าดู มันก็มีโอกาสแบบแต่งแบบต่อเติม ดูดีขึ้น มีสีมีวัน บ้านก็ดูแบบว่า จั่งใดอะ มันดูดีกว่าที่อยู่คนเดียวลาวนั่นนะ แล้วก็มีรถ เออ มีรถกระบะใช้งาน ไปๆ มาๆ คนก็กลายเป็นอิจฉาเด้บัดนี้ อิจฉาลาวว่า โอ้ ถึงว่าสิเป็นผัวเด็กน้อย ต่างวัยต่างรุ่นกันเนี่ย มันก็ยังดีเด้ มันก็ยังดี รู้จักพากันทำมาหากิน แบบฮักเมียแรง เออ ฮักเมียแล้วแบบว่าหึงเมียพร้อมเด้ บ่ให้ไปไสพร้อม คือแบบว่าขยันทำงาน เก็บเงิน สิไปไสแม่นบ่ สิ่งที่บ่เคยมีมันก็ต้องมี คือลาวว่า ข้อยอยู่กับผัวเก่าข้อยเด้อ สิเว้าให้ฟัง ผัวเก่านั่นอายุหลายกว่าข้อยพร้อม เออ ลาวว่า แถมผิดกันตลอดตั้งแต่ว่าอยู่นำกันมา เออ ลาวว่า แต่ผลสุดท้ายก็ได้เลิกกันจนได้ เขาหนีไปมีผู้ใหม่พร้อม ถิ่มเจ้าของพร้อม คือแบบว่าอยู่แบบบ่มีความสุขเลยจั่งซี้แหม พอมามีผัวต่างวัย เอ้า บ่คิดบ่ฝันว่าเขาจะดีขนาดนี้ แล้วก็ดูแลเจ้าของเป็นอย่างดี ฮักขนาด ช่วยกันทำมาหากิน แบบว่าเข้าอกเข้าใจกัน มันก็น่าจะเป็นคู่ลาวเนาะ คนแบบอึ้งเลยว่า เออ ฮักจริงมันก็มีอยู่เด้ ถึงจะต่างวัยอายุกันห่างกันขนาดเนี้ย มันก็มีฮัก มันก็ยังฮัก เออ ยังฮัก ยังดูแล แถมยังแบบหึงเมียขนาดจั่งซี้แหม เออ ด้วยความที่ว่าเพิ่นฮัก ฐานะดีฟุ้ง แบบว่ารุ่งเรืองขึ้นเลยนะ ฐานะรุ่งเรืองขึ้นเลย คนบ่คิดบ่ฝันว่า ป๊าด ข้อยก็เห็นแต่หลายคู่ ข้อยก็เห็นแต่เขาถิ่มหนีบ่ เออ ก็แล่นหาเงินให้เขาใช้ วัยรุ่นมันบ่เฮ็ดหยัง เขาอายุน้อยกว่า กินแล้วก็เที่ยวเลาะ เออ ขอเงิน ฮ้ายกว่า หนักกว่าเลี้ยงลูกอีกว่าซั้น หลายคนก็สิเป็นแบบนี้ ข้อยก็เห็นแต่เจ้านี่มีความสุข ก็มีคนเห็นความดี มีคนเห็นความดี เพราะว่าเห็นเขาประพฤติดีจั่งซี้ เห็นอนาคตเขาแบบว่า เออ มันเริ่มสดใส สิ่งที่เขาบ่เคยมีมันก็มี คนเฮามันมีดีกับมีบ่ดีพร้อมเนาะ มีสองด้านเสมอ มีทั้งบ่ดีแล้วก็มีทั้งดี บางคนก็ชั่วคักอีหลี ชั่วจนน้อยจนเฒ่า ก็บ่อึด คนเฮามันเอาแน่นอนบ่ได้ดอกนะ อย่ามองคนแค่ภายนอก บางครั้งบางทีเขาอาจสิดี กว่าเจ้าของก็ได้ กว่าคนที่เว้าก็ได้แม่นบ่ มันบ่แน่นอน ล่ะๆ ทุกคนคะ ความฮักนี่มันบ่มีขีดจำกัด บ่มีพรมแดนพร้อมนะ มันก็อยู่ที่ดวงเฮานำ ถ้าเฮาดวงมี สร้างบารมีไว้หลาย ก็สิได้พ้อคนดีบางครั้งบางเทื่อเนาะ มีโอกาสอยู่ดอก ถ้าไผที่ว่าเคยผ่านอุปสรรค ผ่านเรื่องราวที่บ่ดี มีผัวบ่ดีมาแล้ว บ่แน่ บั้นปลายชีวิตก็อาจสิเจอคนดีก็ได้ แต่ว่าทั้งนี้ทั้งนั้นมันก็ต้องเกิดจากบารมีเจ้าของเด้ เริ่มต้นบ่ดี บั้นปลายชีวิตอาจจะดีก็ได้นะคะ มันก็สามารถที่จะเกิดขึ้นได้เสมอเนาะ อ่ะ เรื่องราวนี้ก็สิเบิ่งแล้ว ฟังแล้วก็สิเป็นในแบบว่าเรื่องราวที่แบบว่าสดใสแหน่เด้ นั่นล่ะ เจอกันคลิปหน้านะคะ FC ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ จะพยายามสร้างสรรค์ผลงานที่ดียิ่งขึ้นไปนะคะ ก็ผิดพลาดประการใดขออภัยเด้อพี่น้องเด้อ ในการเล่าเรื่องของเฮาเนาะ ค่ะ ก็สิพยายามปรับปรุงให้มันดีขึ้นเนาะ เจอกันคลิปหน้าพี่น้องจ้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก ส่วนคลิปนี้ไปแล้วเด้อจ้า สวัสดีค่ะ